ค่ะ มื้อนี้ป้าตุ้ยกะปิได้พาพ่อแม่พี่น้องเนาะค่ะ มาเที่ยวงานงิ้ว จังหวัดมหาสารคาม แล้วก็ได้มาเดินดูอาหาร และนี่ก็เจอกับน้ำปั่นผลไม้สดเนาะค่ะ เป็นเจ้าที่เพิ่นขายอยู่ที่ตลาดไนท์บาซาร์ของจังหวัดมหาสารคามคือกันค่ะ เพิ่นบ่ได้ขายที่ไนท์บาซาร์แล้วค่ะ เพราะว่ามีงานงิ้ว เพิ่นก็เลยมาขายที่งานงิ้วก่อนค่ะ ป้าตุ้ยกะปิก็ได้ไปทักทายเพิ่นเนาะค่ะ พ่อแม่พี่น้อง พ่อแม่พี่น้องค่ะ เพิ่นก็บอกว่า ขายได้ค่ะ ขายได้ ก็มีน้ำสตรอเบอรี่ น้ำบักพร้าวค่ะ น้ำแตงโมปั่นเนาะค่ะ พ่อแม่พี่น้อง แล้วก็นี่ก็น้ำกีวีค่ะ จ้า เพิ่นก็ได้เอาผลไม้ปอกใส่ชามเอาไว้เนาะค่ะ จ้ะ แตงโมนี่ก็น่ากินหลาย พ่อแม่พี่น้อง พ่อแม่พี่น้อง แตงโมน่ากินค่ะ จ้ะ แดงจ้ายวายอยู่ อุ้ย น่ากินแท้ค่ะ น้ำเสาวรส น้ำส้มเนาะค่ะ ก็น่ากินคือกัน พ่อแม่พี่น้อง พ่อแม่พี่น้อง เพิ่นก็คั่นใส่โถเอาไว้ค่ะ แล้วก็เวลานั้นก็เอามาปั่นเลย บ่ต้องเสียเวลาค่ะ พ่อแม่พี่น้อง พ่อแม่พี่น้อง น่ากินมากค่ะ พ่อแม่พี่น้องค่ะ นั่นก็คือที่เพิ่นปั่นอยู่นั่นก็คือน้ำแตงโมเนาะค่ะ พ่อแม่พี่น้อง เพิ่นปั่นก็คือแตงโมสดๆ น่ากินคัก น่ากินแน่ พ่อแม่พี่น้อง พ่อแม่พี่น้องค่ะ น้ำแตงโมปั่นค่ะ ค่ะ นี่ค่ะ พ่อแม่พี่น้องค่ะ เฮาอยากกินน้ำอีหยังก็สั่งเพิ่นได้หมดเนาะ พ่อแม่พี่น้อง พ่อแม่พี่น้อง เพิ่นขายอยู่ในบาซาร์นี่ อุ้ย เพิ่นก็เป็นดาวเด้ค่ะ พ่อแม่พี่น้อง ขายดิบขายดี ปั่นนำก็บ่ทัน แต่ว่ามานี่มันก็